তুমি তৌফিক দিছো আল্লাহ, কুরআন শরীফ পড়ছি তুমার বান্দা অকলে আল্লাহ, দাঁড়াইয়া দাঁড়াইয়া কুরআন শরীফ শুনছইন আল্লাহ। আল্লাহ, আমরার খতম শরীফরে কবুল আর মঞ্জুর ফরমাও। বান্দা হিসাবে ভুল অইছে, বেয়াদবি অইছে, আল্লাহ তুমি মাফ করি দেও। কুরআন শরীফর খতমর হাদিয়া আল্লাহ তুমার হাবিবর নুরানি কদম মুবারকো পৌঁছাই। নবীজির সাহাবী, তাবিন, ওলি আউলিয়া, গৌস কুতুব আল্লাহ, তামামর আরওয়াহ পাকের মধ্যে সওয়াবটুকু নে। আল্লাহ, আমরা তুমার গুলাম অকল, তুমার দরওয়াজার সাইল। আল্লাহ, আমরারে তুমার দরওয়াজার থাকি তাড়াই দিলে যাইবার আর জাগা নাই। আল্লাহ, আমরা বড় আশা করি ভিক্ষার আত উঠাইছি। আল্লাহ, কুরআন শরীফর খতম শেষ করিয়া দোয়াখান আত উঠাইছি আল্লাহ। আল্লাহ, এই জামাতের মধ্যে আমি, আমার মতো নালায়েক আর কুনু মানুষ নাই। তুমার মায়ার রোজাদার বান্দা অকল লইয়া আত উঠাইছি। আল্লাহ, আমরা তো গুলাম, তুমি তো মুনিব, ইয়া আল্লাহ। আমরা তো বারবার দুষ করমু, ইয়া আল্লাহ। তুমি তো আল্লায় মাফ করি দেনেওয়ালা। আল্লাহ, একবার তা ঘোষণা করি দিলাও, ও গুলাম অকল, আমি তুমরারে মাফ করি দিলে। একবার তা ঘোষণা করি দিলাও, ও গুলাম অকল, আমি তুমারে মাফ। আল্লাহ, আমরারে খালি আতে বিদায় দিও না। এই জামাতের মধ্যে অনেকর মা নাই, অনেকর বাবা নাই, অনেকে বাড়িত গিয়া আব্বা কইয়া ডাক দেওয়ার মতো জাগা নাই, অনেকে আম্মা কইয়া ডাক দেওয়ার মতো জাগা নাই। আল্লাহ, আমরার কলিজার টুকরা মায়ার মা বাপরে মাফ করি দেও। اللهم آمين. اللهم إنا نسألك الجنة ونعوذ بك من النار. يا خالق الجنة والنار، برحمتك يا عزيز يا غفار، يا كريم يا ستار، يا رحيم يا جبار، يا خالق يا بر. اللهم أجرنا وخلصنا من النار. اللهم أجرنا وخلصنا من النار. يا مجير يا مجير يا مجير، برحمتك يا أرحم الراحمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وترحمنا لنكونن من الخاسرين. اللهم إنك عفو تحب العفو فاعف عنا يا غفور يا غفور. اللهم إنك عفو تحب العفو فاعف عنا يا غفور. আল্লাহ, আমরা আউয়াল থাকি আখের পর্যন্ত খতমুত তারাবিরে কবুল আর, আল্লাহ, কোরআন শরীফর খতমরে কবুল আর মঞ্জুর ফরমা। আল্লাহ, আমরা গুলাম অকলে আল্লাহ পড়ছি, আল্লাহ, তুমি তৌফিক দিছো, আল্লাহ, কোরআন শরীফ পড়ছি তুমার বান্দা অকলে, আল্লাহ, দাঁড়াইয়া দাঁড়াইয়া কোরআন শরীফ শুনছইন, আল্লাহ। আল্লাহ, আমরার কবুল আর মঞ্জুর ফরমা। খতম শরীফরে কবুল আর মঞ্জুর ফরমা। বান্দা হিসাবে ভুল অইছে, বেয়াদবি অইছে, আল্লাহ, তুমি মাফ করি দেও। কোরআন শরীফর খতমর হাদিয়া আল্লাহ, তুমার হাবিবর নুরানি কদম মুবারকো পৌঁছাই। নবীজির সাহাবী, তাবিন, ওলি আউলিয়া, গৌস কুতুব আল্লাহ, তামামর আরওয়াহ পাকের মধ্যে সওয়াবটুকু নে। আল্লাহ, আমরা তুমার গুলাম অকল, তুমার দরওয়াজার সাইল। আল্লাহ, আমরারে তুমার দরওয়াজার থাকি তাড়াই দিলে যাইবার আর জাগা নাই। আল্লাহ, আমরা বড় আশা করি ভিক্ষার আত উঠাইছি। আল্লাহ, কোরআন শরীফর খতম শেষ করিয়া দোয়াখান আত উঠাইছি আল্লাহ। আল্লাহ, এই জামাতের মধ্যে আমি, আমার মতো নালায়েক আর কুনু মানুষ নাই। তুমার মায়ার রোজাদার বান্দা অকল লইয়া আত উঠাইছি। আল্লাহ, আমরা তো গুলাম, তুমি তো মুনিব, ইয়া আল্লাহ। আমরা তো বারবার দুষ করমু, ইয়া আল্লাহ। তুমি তো আল্লায় মাফ করি দেনেওয়ালা। আল্লাহ, একবার তা ঘোষণা করি দিলাও, ও গুলাম অকল, আমি তুমরারে মাফ করি দিলে। একবার তা ঘোষণা করি দিলাও, ও গুলাম অকল, আমি তুমারে মাফ। আল্লাহ, আমরারে খালি আতে বিদায় দিও না। এই জামাতের মধ্যে অনেকর মা নাই, অনেকর বাবা নাই, অনেকে বাড়িত গিয়া আব্বা কইয়া ডাক দেওয়ার মতো জাগা নাই, অনেকে আম্মা কইয়া ডাক দেওয়ার মতো জাগা নাই। আল্লাহ, আমরার কলিজার টুকরা মায়ার মা বাপরে মাফ করি দেও। আমরার মা বাবায় বড় কষ্ট করি আমরারে লালন পালন, নিজে না খাওয়াইয়া খাওয়াইছইন। আল্লাহ, আমরার মায় আমরারে পেটো লইয়া অনেক কষ্ট করছে। আল্লাহ, আমরা না জানিয়া অনেক কষ্ট দিছি আমরার মা বাপরে। আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরারে মাফ করি দেও। আমরার জনম দুঃখিনী মাই বাপরে মাফ করি দেও। যারা কবরবাসী, তারার কবররে জান্নাতর বাগান বানাই দেও। জীবিত অকলর হায়াতে তৈয়বা বাড়াই দেও। আল্লাহ, আমরা তো জানি না কার জীবনর শেষ রমজান, কার জীবনর শেষ তারাবির নমাজ। ইয়া আল্লাহ, জীবনর শেষ তারাবির নমাজ হিসেবে মাফ করি দেও। আল্লাহ, আল্লাহ, আমরারে তুমার দরবার থাকি তাড়াই দিও না, ইয়া আল্লাহ। আল্লাহ, আমরারে মাফ করি দেও। অনেক বেমারি আছইন, আল্লাহ, বেমাররে শিফা করি দেও। অনেক মানষর দিলো বড় আশা অকল, আল্লাহ। আল্লাহ, তুমার বান্দা অকল অনেক দূর দূরান্ত থাকি আইয়া শরিক অইছে। আল্লাহ, কোরআন শরীফর মহব্বতে জমা অইছইন, ইয়া আল্লাহ। আল্লাহ, তারারে খালি বিদায় দিও না, ইয়া আল্লাহ। আমরারে আল্লাহ গুনা দিয়া বিদায় করিও না, ইয়া আল্লাহ। তুমার রহমতর ভান্ডার থাকি আমরারে রহমত দান করো, ইয়া আল্লাহ। আল্লাহ, আমরারে মাগফিরাত দান করো, ইয়া আল্লাহ। আল্লাহ, আমরা অভাবী মানষর অভাব অনটনরে দূর করি দেও। আল্লাহ, আমরারে হালাল রুজির দরওয়াজাখান খুলি দেও। আল্লাহ, ঋণগ্রস্ত মানষর ঋণ মারার তৌফিক দান। আল্লাহ, আমরা গোলাম অকলরে একবার তো তুমার বাড়িখান দেখাও, ইয়া আল্লাহ। হারাম শরীফর মেহ আল্লাহ, তুমি না দেখাইয়া মউতর ডাক দিও না। তুমার হাবিবর বাড়ির রওজা জিয়ারত না করিয়া আল্লাহ মউতর ডাক দিও না। জানি না কুন দিন মালাকুল মউত আমরার দরজার সামনে হাজির অইযিবা, ইয়া আল্লাহ। আমরার তো কুনু সামানা নাই, ইয়া আল্লাহ। কাইল কিয়ামতর ময়দানো রমজান শরীফরে আল্লাহ, কোরআন শরীফরে নাজাতর উসিলা বানাই তুমার মায়াদার রোজাদার বান্দা অকলরে আল্লাহ জান্নাতো ঢুকাইবা, ইয়া আল্লাহ। যত মায়ার বান্দা অকলরে মাফ করি দিবা, তারার লক্ষণও আমরা গুনাগার অকলরে বল। অনেক বিদেশি মানুষ আল্লাহ দোয়া চাইছে। আল্লাহ, আমরার বিদেশি ভাইয়াইন্তরে মা বাপ ছাড়িয়া, আত্মীয় স্বজন ছাড়িয়া, ভাই বইন ছাড়িয়া হালাল রুজির লাগি বিদেশর জমিনো অনেক কষ্ট করি আল্লাহ বিদেশ থাকি টেকা পাঠাইন, ইয়া আল্লাহ। আল্লাহ, আমরার বিদেশি ভাইয়াইন্তরে আল্লাহ সালামতে রাখো। গাড়ির তলে ফালাইয়া মারিও না, বড় বড় বেমার দিয়া আজমাইশ করিও না, ইয়া আল্লাহ। আল্লাহ, আমরার বিদেশি ভাইয়াইন্তরে বাক্সবন্দি করি দেশর মধ্যে। আল্লাহ, আমরার বিদেশি ভাইয়াইন্তরে হেফাজতে রাখো, ইয়া আল্লাহ। অনেক বিদেশ যাইবার আশা করছইন, আল্লাহ, আশারে পুরা করি দেও। অনেক লিগেল অইতা পাররা না, আল্লাহ, লিগেলিটির ব্যবস্থা করি দেও। তুমার হাবিবে ফরমাইছইন যে লাইলাতুল কদর থাকি মাহরুম অইযায়, সে সমস্ত নিয়ামত থাকি মাহরুম অইযায়। আল্লাহ, আমরারে লাইলাতুল কদর নসিব করো। আল্লাহ, আমরারে লাইলাতুল কদর নসিব করো। আল্লাহ, আমরারে লাইলাতুল কদর নসিব করো। ই নিয়ামত থাকি আমরারে মাহরুম করিও না, আল্লাহ। আল্লাহ, অনেক মানষে আল্লাহ সারাটা মাস মহব্বত করছইন, ইফতারি খাওয়াইছইন, সেহরি খাওয়াইছইন, আল্লাহ, তারারে দুনিয়া আখিরাতে মহব্বত করিও। হাসান ভাইর আব্বারে মাফ করি দেও, আলখাস ভাইর আব্বা আম্মারে মাফ করি দেও। রাজু ভাইয়ে খতম পড়ছইন, আল্লাহ, তান আম্মা অসুস্থ, আল্লাহ, সুস্থতা দান করি দেও। আহাদ ভাইর আল্লাহ পরিবারে আল্লাহ খতম পড়ছইন, আল্লাহ, খতমরে কবুল ফরমাও। আরক মুরব্বি আল্লাহ দুই খতম পড়ছইন, আল্লাহ, কবুল আর মঞ্জুর ফরমাও। আল্লাহ, অনেক ব্যবসায়ী ভাইয়াইন্তে ব্যবসা বাণিজ্য ছাড়িয়া আল্লাহ তুমার ঘরখানো আইছে। সারাটা মাস কোরআন শরীফর খতম তেলাওয়াত শুনছইন। আল্লাহ, তুমার দরবার থাকি আমরারে খালি আতে বিদায় দিও না। আল্লাহ, আমরার তো আর যাইবার জাগা নাই, আমরার আর কইবার জাগা নাই। ইয়া আল্লাহ, আমরার দিকে তুমার দয়ার আর মায়ার নজর করো। ব্যবসায়ী ভাইয়াইন্তর ব্যবসা বাণিজ্য খয়র বরকত দান করো। আল্লাহ, সাজন ভাইর আম্মার হায়াতো বরকত দান করো। অনেক মাইনষে সন্তানাদি পাইরা না, আল্লাহ, তারারে নেক সন্তানাদি দান করো। অনেক মাইনষর দিলর মাঝে কষ্ট, সদমা, আল্লাহ, তারারে আহসান করো। এতেকাফকারী অকলরে কবুল আর মঞ্জুর ফরমাও। মসজিদর সেক্রেটারি সাব, সভাপতি সাব, সদস্যবৃন্দ তামামরে আল্লাহ কবুল আর মঞ্জুর ফরমাও। মসজিদর খাদিমুল মাসাজিদ অকলরে আল্লাহ তুমি হেফাজতে রাখো, বালা কাজ করার তৌফিক আমরারে দান করো। আল্লাহ, আমরারে মাফ করি দেও। জীবনর শেষ রমজান হিসাবে আল্লাহ আমরারে মাফ করি দেও। আল্লাহ, তুমার ঘর থাকি আমরারে গুনা দিয়া বিদায় করি। কুরআন শরীফর খাতিরে আল্লাহ আমরারে মাফ করি দেও। তুমার হাবিবর ওয়াস্তা দিয়া ভিক্ষা চাইয়ার, আল্লাহ আমরারে মাফ করি দেও। لاتا ہو دربار میں وصلت محمد مصطفیٰ، بخشو مجھ کو اے خدا میں بندۂ بیکار ہوں۔ میں گناہگار ہوں اور تو غفار ہے، ہاتھ اٹھایا ہم میں تیری دربار میں۔ আল্লাহ, আমরারে মাফ করি দেও। আমরার কলিজার টুকরা মায়ার মা বাপরে মাফ করি দেও। আল্লাহ, আমরার মায়ার মা বাপরে মাফ করি দেও। আমরার মা বাবার খেদমত আমরা করতাম পারছি না, ইয়া আল্লাহ। আল্লাহ, আমরার গুনার কারণে আমরার মা বাপরে দুনিয়াত বেইজ্জত করিও না, আল্লাহ। কাল কিয়ামতর ময়দানো বেইজ্জত করিও না। আল্লাহ, তুমার যত বান্দা দোয়াত শরিক অইছইন, প্রত্যেকর দিলর নেক আশারে পুরা করি দেও। যে যে ঘাটো আটকি গেছইন, আল্লাহ, তুমি উদ্ধার করি দেও। আল্লাহ, আমরার পীর ও উস্তাদ অকলর দরজাতরে বুলন্দ করি দেও। অগুরর রুহানি ফয়েজ আমরারে নসিব করো, ইয়া আল্লাহ। তামাম আউলিয়ায়ে কেরাম অকলর রুহানি ফয়েজ আমরারে নসিব করো, ইয়া আল্লাহ। আল্লাহ, আল্লাহ, আমরার বেমারি অকলরে শিফা দান করি দেও। অনেক মানুষ বিছনাত পড়ি গেছইন, ইয়া আল্লাহ। জীবনর শেষ রমজান হিসাবে আল্লাহ আমরারে মাফ করি দেও। তামাম লাইলাজ বেমারি অকলরে মাফ করি দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. وسلام على المرسلين والحمد لله رب العالمين.